పాడు జీవితము యవ్వనము ఇట్ట పోతా అనుకోలే యవ్వనం ఉల్లిగడ్డ కట్ చేయమంటే ఉద్యమం చేస్తారు కదా దాని మీద. కూర్చొని కబుర్లు చెప్పడం కాదు, కూర్చొని కట్ చేయి ఒకసారి. నేను చేయలేమా? మాత్రం రాదా? చూడరే చూడు ఈ పని బాగుంది కదన్నా. కలుపుని పాసుగోల ఉప్పు కారం ఏయ్ దంచుకొట్టు దంచుకొట్టే. తమ్ముడు నువ్వు పులిహోర కలిపి కలిపి నిమ్మకాయలు మామూలుగా పిండడం లేదు కదరా తమ్ముడు. అబ్బా పెద్ద సమస్య వచ్చి పడిందే. ఏమైందా? అన్ని వేసినా కానీ టమాటా మర్చిపోయినాను రెడ్డి. టమోటా తినంత రేంజ్ పోయి మంది ముసుకొని కచ్చేయి. టమోటా కావాలి టమోటా మగోడికి. కలుపు కలుపురా నీ పాసను కూడా కలుపు. ఫైనల్ రిజల్ట్ సూపర్. నచ్చితే ఒక లైక్ కొట్టేయండి, సబ్స్క్రైబ్